নায়। তুমরা কে কয় টেকা পাইতায়, অখান চিনো নি? দেখো চাইন, তুমরা দেখছো নি জীবনে ইখান? দেখছো নি? ইখান অইলো 42,000 টেকা। কয় টেকা পাইতায় তুমরা যেন বাড়িত আইলায়? দেখি চাই, ও দে চাই, ও দে চাই। দেখো। 42,000 টেকা বুলে, হে? ইগু তোরে খড়গে দিছে, ইগু তো, ইটা তো আচারর পয়সা। এই, কিতা কও তুমি? ইগু কিতা আচারর টেকা নি? ইগু আমার ও ফুবর বাড়ির যেন শাম বিদেশো থাকে, আইছে যেন, আমারে দিয়া কইছে ইগু 42,000 টেকা। আমারে ঠগাইলো নি? তুমি চিন্তাও করিও না। হ্যাঁ, আমি তো আরো আগে নিছি নানি, কতবারও নিলাম, দিলাইছি নানি, তুমার টেকা তো সময়ও দিলাইছি। ওই, ওই, দিলাইছো, ঠিক আছে, আমার হবিলো আগাইছো আর হবিলো হসাইছো, দিছো, আর ইটা কত বছর বাদে, কত দিন আটাইয়া দিছো, মনো তখন আছে? আমার একটু অসুবিধাত আছলাম, এর লাগি ও, অখন আর এমন অইতো নায়। আগে তো 700, অখন আরো 300 দিলাও, 1000 এক লগে, ও সামনের সপ্তাহ তো দিলাও। মাই, মাই, অত জিবরা লম্বা অইছে, তুমি বাপ লাগিয়া তুমার আরো 300 টেকা দিলাম, আগর 700 টেকা আমি পাইছি না, তুমি নিজে কও যে কতটা দিন তুমি আরে ভাই, পাইবায় তো। পাইবায়। আমার উপরে কিতা ভরসা নাই নি তুমার? আমি কিতা যাই আর ভরসা আছে, ভরসা থাকলে কিতা কথা? তুমার বাড়িত গেলেও মিলে না, বাড়িত গেলে হুরুতা কইছে, "ও বাই গেছে কি, ও বাই গেছে কি", তুমার তো পাত্তাও পাই না, আমি টেকা তো পাওয়া দূরের কথা। আরে ভাই, কইয়া তো দিলাইমু। অত বালা সম্পর্কর মাঝে কেনে আমারে কষ্ট দিরায়, কও চাইন কথাখান কইয়া। হে, আমি কিতা দেই না নি তুমার টেকা? আমার, তুমার টেকা তো পাইলাও তুমি। কই, এর লাগি তো কইয়ার 700 টেকা তো আগে পাইতায়, অখন আরো 300 দেও, সামনের সপ্তাহ তো আমি তুমারে টেকাগুন দিলাইমু। সম্পর্ক? কিওর সম্পর্ক? কার সম্পর্ক? টেকা আর পারতাম নায় রে গো বইন, বুঝছো নি? টাকু ভাইর বউ গতিকে তুমারে বউত ইজ্জত দিয়ার, মান সম্মান দিয়ার তুমারে, বুঝছো নি? আর ই সরলতার সুযোগ লইয়া তুমি আর আমার পকেটো আত হারাইও না, আমি আর একটা টেকা তুমারে দিতাম না, আগে আমার অগুন দেও। তুমি আসো কিতা ভাই? হে, আমার কথা কিতা অত ইয়ো লাগলো নি যে তুমি আসরায় আমার কথা হুনিয়া? আমি কিতা তুমারে ঠগাইছি নি কুনুদিন? তুমার টেকা নিয়া কিতা দিছি না, এমন অইছে নি? তুমার টেকা যা আক্কর অইলেও দিলাইছি তো। না, আমি তো আসলে তুমারে অত ছোট করি দেখছি না, টাকু ভাইর বউ না, সারা ভাই তুমার ইজ্জত দিয়া কথা কইয়া যার কারণে কামলাই মানুষ না, এবার টেকা পয়সা দিলাই গেল গো বইন, বুঝছো নি? আর 300 টেকা যে করে, আর ভাই আত একবারে খালি, বুঝছো নি? বিষ খাইবার নামে আমার তো একটা টেকা নাই রে গো, দিতাম পারতাম না। ও, নাই তে তো নাই কইতায়। হে, আমি অত খুজাখুজি কেউর কাছে করি না। তুমি আচ্ছা, তুমারে আমার খুব ভালা লাগে, তুমি দাদা আমার, এর লাগি তুমার কাছে খুজছি। নাইলে কেউ কইতা পারতা না, কেউর কাছে আমি টেকা খুজি। ও তো রে গো বইন, খালি দাদা কইয়া তো আমারে আটকাই লিছো। আসলে কিতা যে কইতাম বলে, সুদূর গঙ্গার আমার খাতার তলে পাখনা, তাইন মিলে টেকা নিলে দিলাইন আবার। আস্তা গাঁওর মানষে টেকা পাইতা টান টাইন। এরে দাদা, ই গাঁওর মাঝে এমন কুনু রেকর্ড আছে নি যে আমার কাছে টেকা পাইতো? হ্যাঁ? আর যদি কুনু সময় সুবিধা অসুবিধায় কিবা কেউর কাছে লইলেও, ইতা আমি দিলাই। ইতা কেউর টেকা আমি রাখি না। না, রাখো না, ইখান আমি বালা বুঝি। আর রেকর্ড তো না, মা, রেকর্ড আমার গেছেও নাই, তবে আমার গেছে লাগে কিতা কারণে, আমি তো যেবায় আটি, তাকদা দে, দিলে তো বুঝা যায় যে মানষে কইন, টাকু ভাইর বউ তো শেষরা। আসলে নামটা ভাবি খারাপ, বুঝছো নি? ইতা হুনলে মনে নিজরও লজ্জা লাগে, বুঝছো নি? দিলাইও, দিলাইও, সময় মতো দিলাইও। ইতা কিতা মাত মাতো ভাই, আমি কিচ্ছু বুঝিয়ার না। আচ্ছা, বাদ দেও, তুমি দিতায় নায় দিও না, ইতা মাত মাতিও না। আমি যের কাছ থাকিও টেকা নেই না কেনে দিলাই। আচ্ছা, দিলাইও। কি যা টনটনা পাখনায় মাত মাতের খালি। এ বেটি, টাকু ভাইর বউ গতিকে ইজ্জত দিলাম, বুঝছো না নি? গাঁওর এমন কুনু মানুষ আছে নি, এমন কুনু আরিন্দা ফরিন্দা আছে নি যে তুমার গেছে টেকা পায় না? আমরা বালাও জানা আছে। যাও, একদিন তো দিবায় টেকা। বলে রে, ঘর বাড়ি বালা নাই আমায়। কি ঘর বানাইমু আমি শূন্যের মাজার, লোকে বলে, বলে রে, ঘর বাড়ি ভালো নাই আমায়। কি ঘর বানাইতাম আমি শূন্যের মাজার, লোকে বলে, বলে রে, ঘর বাড়ি। ও মামু। কিতা বা? আমারে দেখিয়া লুকালুকি কররায় কেনে? ওবায় বারই আও, বারই আও, ওবায় আও। ও বেটি বাগনি, তুমি আমারে দেখিলিছো নি? আমি মনো করছি আরো কে, এর লাগি আমি একটু আড়ালে আইছি আর কি। আমি তো তুমারে ভাবছি না তুমি করি, আগলা তো চিনছি না বেটি। ওবায় আও, ওবায় আও। বেটি, আমি আর ওবায় তুমারে দেখিয়া কই আরো কুনু বেটি আইতরা মনো হয়, আমি চিনছি না পুরা মতির। আচ্ছা মামু, তুমি আমার কাছে 1300 টেকা পাইতায় আছলায়, ইখান আমি দিলাইছি না তুমারে, তে আমারে দেখিয়া লুকানির দরকার আছে নি, কও চাইন? ও বেটি, আমি তো ইখান ভাবছি না, কিতা লাগি আইছো? আমার কাছে কুনু দরকারে আইছো না, আর কুন দিকে যাইতা? দরকার বলতে মামু, আমারে আরো 700টা টেকা দেও না। অউ জব্বারর বউয়ে নানি আমারে খুব ধরছে, তানরে দিতাম নিয়া টেকাটা। আমি অউ পরদিন দিলাইমু, চিন্তা কুনু বিষয় নাই, আমি পরদিন অউ তুমার টেকাটা দিলাইমু। সোনা মাই, তুমি আমার কাছে আর টেকা চাইও না রে গো, আমার তাই একটা টেকা নাই রে গো, আমার পকেট একবারে খালি। তুমি বাগনি বেটি, তুমারে তো আর কি রকম বিশ্বাস করাইতাম, আমার তাই একদম টেকা নাই, কয়দিন ধরি আমি খুব অভাবো আছি। তুমি আমার মার চাচার ঘরর ভাই, অউ সম্পর্কে আমি তুমারে মামু ডাকি। আর তুমি কিতা তুমার বাগনিরে 700টা টেকা দিতে পারতায় না নি? বাগনিরে অলা নিরাশ করতায় নি, হি? ওই রে গো মাই, তুমি যেখান কইছো ঠিক আছে, তুমার মার চাচার ঘরর ভাই আমি ঠিক আছে, আর তুমিও তো আমার বাগনি। বাগনি অইলে রে গো, কইছো পয়সাটা বড় বেশি কথা কইছো না, আমার তাই নাই, অখান আমি তুমারে দিতাম কেমনে? 1300 টেকা নিয়া যুদি দিতে পারছি, তে কিতা 700 টেকা দিতে পারতাম না নি? অউ 700 টেকার লাগি কিতা আমারে বিশ্বাস করতে পারতায় না নি? ওই রে গো মাই, দিছো হাছা কথা, পয়সাগুন ঠিক আছে, কইতরায় তো। অইলে মামুয়ে লইছে কিলা, মামুর পাঁচ পরানে জানে কিলা লইছি বাগনির গেছ থাকি। ও কিতা কইলায় রে বা মামু? তুমার আগের টেকা ঠিক আছে, দিতে থুড়া লেট অইছে, আমি থুড়া বেশেবো আছলাম। দিতাম আছলাম, তাড়াতাড়ি দিতে লাগছে দেড় মাস, কিন্তু দিছি তো। ওই রে গো মাই, দিছো তো হাছা কথা, অইলে মামুর ইগুন কিস্তির টেকা দিছলাম তুমারে, মামুয়ে কিস্তিরটা দিছি কিলা মামুয়ে বুঝছে গা। অইলে মামুরে দিছো আরে, দেড় মাসে দিছো, ঠিক আছে, দিলাইছো। আচ্ছা, আগের টেকা তো দিতে একটু লেটই অইছে, ঠিক আছে, অখন আর লেট অইতো না, আমি দিলাইমু, অউ পরদিনও দিলাইমু, কইয়ার তো। তাহলে বেটি তুমারে দিতাম না নে, আগে 1300 টেকা দিলাম বিশ্বাস করি, অখন যুদি থাকতো মামুর গেছে বেটি দৌড়াত করি দিলাইলাম অনে। অখন নাই মামুর কাছে, অখন তাই দিতাম। বড় মুখ করি আইছলাম রে বা মামু। কিতা করবায় রে গো? আচ্ছা। যাই যে, তুমি অখন তো বড় করি আইছো। পথে ঘাটে বার অইস না, বার অইস না, আর মানুষর গেছ থাকি না ঋণ ঋণ করিস না। আমার একটা ইজ্জত আছে, ইজ্জত আছে, যেবায় যাও ভাই ঋণ করে চিন্তা করো, অত পয়সা, অত পয়সা আনিয়া কিতা দিয়ে করে, কিতা করে, সারাদিন ডঙ্গে ডঙ্গে ঘুরে। চিন্তা করো, মাথা উতা গরম অই যায়, চিন্তা করো, মাথা উতা গরম করি ফেলাই দি। টাকু ভাই কিবা? ওই, টাকু ভাই তো, কিতা অইছে, কিতা ব্যাপার? তুই কানো যাইতে, ইউদানে ওদানে দেখি পথে ঘাটে। যাইতাম আছলাম তুমার বাড়িত, বুঝছো নি? আর অউ টিউশনো গেছলাম আমি, কই বাড়িত না গিয়া ডাইরেক্ট তুমার বাড়িত গিয়া আইও বাইদি গিয়া। তে অখন তুমারে পাইলিলাম রাস্তাত, তে ভালাউ অইছে পাইলাইছি। অখন তুমার বউয়ে জানো নি, একদিন আমার কাছে 2000 টেকা নিলা, নিয়া কইলা দিলাইবা কয়দিন পরে। তে আরেকদিন এরপরে আবার আইলা, আইয়া আমারে আরো বউত একটা অসুবিধা দেখাইয়া কইলা আরো 1000টা টেকা দেও রে গো আমারে। কইয়া নিলা, আর অখন তো তান পাত্তাও নাই, তাইন আমার টেকাও দেইন না, তানরে পাইও না, অতার লাগিও আপনার বাড়িত যাইতাম আছলাম। ই কিতা কস? ওই দাদা, আমি অউ তানরে দেওয়ার পরে কতদিন পাইছি, 2-3 দিন, তে তাইন বউত নানান অসুবিধা দেখাইন, ঠিক আছে। এরপরে আরেকদিন তানরে পাইলাম, তাইন আমারে দেখা মাত্র তাইন অউ বন্ধদি পড়িয়া সব ফুকরি বায় উঠিয়া ঘুমাই গেছইন গিয়া, আমি আর তুকাইয়াও পাইছি না। ও তো মাইলে আমারে, আমারে মাইলে আমার মাথা এমনেউ গরম, এমনেউ গরম, যেবায় আটি খালি মানে খুজাখুজি করইন বা শুনা, কও আমি নিজে কিতা করতাম, আমারে কইয়া দিছলায় নি তুমরা? খাল ইগু আমার বউ এত বিপদি বানাইছে আমারে, এখন আমি কুনবায় যাইতাম কও? ই কিতা কও দাদা, তুমার বউ করিয়া তো টেকা দিলাম দাদিরে, অখন তাইন তো টেকা উকা দেওয়ার কুনু নাম নাই, অখন তুমার কাছেউ তো যাইমু, ইতা তো মাতলে অইতো না দেখো, আর আমি তো ই টেকা দিয়া কিতা বিপদো পড়লাম না কিতা। অত তাইন তো রিটার্নও দেইন না টেকা, কিচ্ছু বুঝিও না, দিবা নি না দিতা না। বুঝ পাইলাম বা শুনা, ও তো অতার লাগি সারা খাল, সারা বিপদ তো অনো। ঠাকু ভাইর বউ অইয়া বিপদ, বুঝছো নি? গাউ দেশো আমি মুখ দেখাইতাম পারিয়ার না, আমি কিতা করতাম কও? বড় জ্বালার মাঝে আছি, কুনদিন গুছা উঠিব না নি, যেমনে মাথাত বাড়ি মারমু, লাঠি দি সেফটা করিলিমু। আমার একটা ইজ্জত আছে, সায় সম্মান আছে, গাউ দেশো চিন্তা করো। আর তাই বেটি কিতা করে চিন্তা করতরায় নি? না বা দাদা, ইতা কইলে অইতো না। দেখো, আমি তার টিউশনর পয়সা জমাইছি, অখন তানরে দিছি, অখন তুমি এক লাইন করিয়া দেও, অখন তুমার বউয়ে যদি দেইন না, অখন কিতা করমু কও চাই? ওই, বিপদ তো আমার, বিপদ আমার, অউ যে কও চাই, তুমরা যে পয়সা দেওয়ার সময় আমারে মুখর কথা জিকাইছলায় নি, খালি হুনলায় ঠাকু ভাইর বউ হত্তা দি দিলাইলায় বা শুনা, আমি কও কত ঋণ মারতাম, সারা গাঁও নালে আটিয়া ঋণ মারিয়া, অউ যে অখন, ও কুদ্দুসর বউ, দোকান থাকি, দোকান থাকি বেচে চা বেচে পয়সা জমাইছে, ও 1300 গু অইছে টেকা, আইজ অদিন অইছে নিচে দেন না, হিগিয়ে আমারে ভাইয়া ভাই বিচার দিছে, আসর বইটা বেচিয়া জমাইছি টেকা, ওটা মিলাই মালাইয়া 1300 টেকা লইয়া যাইয়া, কুদ্দুসর বউরে দিতাম, আমরা কিতা করবা আও, আমি দেখি মাতিয়া, তাই যদি কুনু লাইন থাকে তে দিবা, নইলে কিতা করবা, তাইর গরু গাই এগু আছে, ওগু বেচিবো, বেচিয়া পয়সা দিবা, আও, আমরা কিতা করবো আমি, আমি কিতা করতাম কও? মাথা উতা গরম করিলায় না নি বা। আগে যদি জানতাম ই মাইলে নড়িলা, ইলা আমার মান সম্মান ডুবাইবো, ইজ্জত ডুবাইবো। আমরা আইজটা কি 3 বছর আগে তালাক দিলাইলাম অনে। আও, কিতা করবা, আইও। আচ্ছা, গাছ ইটা, ও সারা জাবড়া রইছে, আর গাছ ইটা মরে না। এন্ডিল দিলাইলে মনে অয় গাছ মরি যিবো। তো গাছও কিছু বড় অইবো। একটা গাছ বড় অয় না দেখি, কিতা অইছে? এই নাতি হালা, হুন, তোরে পাইছি বড় ভালা অইছে। আমার কুরিয়ার এগু আইছে রে, তোর দাদাও বাড়িত নাই। আমারে 1200 টেকা দেস না। 1200 টেকা এখন তো নাই, থুড়া কম অইবো। দে রে বা, 1200 টেকা। আমি তোর দাদা বাড়িত নাই, এর লাগি তো তোরে কইয়ার, নাইলে কিতা কইলাম নে নি, কছাইন। আমার কুরিয়ার গু আইয়া যাইবোগি পরে, বড় শখ করিয়া আনাইয়ার আমি। আমার টাইন তো নগদ নাই, এক কাম করো, ওগুর phone pay number দিলাও, তেউ দিলাই, আমার টাইন তো আর ক্যাশ নাই এখন। ক্যাশ দে রে বা, ক্যাশ দে, ইতা phone pay, Google pay ইতা পারতাম না আমি। এখন তো আমার টাইন বেশি নাই, 900 আছে, ওগুন নেও আপাতত। আচ্ছা দে, ওগুনও দে, ওগু আইবো, আমারে ফোন করছে, বুঝছস? তুই চিন্তা করিস না, কালকেউ দিলাইমু তোরে টেকাগুন। আর যদি 1-2 দিন দেরিও অয়, এমন কিচ্ছু নাই, বুঝছস? সুন্দর দেখিয়া কইন্যা বেটি এগু চাইয়া দিমু তোরে, চিন্তা করিস না তুই। বেটিন্তর এখন দরকার নাই, আমার পয়সা গুনতা কাইল দিলে, আমার পয়সার খুব দরকার। আচ্ছা, ও যাইগি তে, তুই আমার বড় উপকার করলে রে। আচ্ছা, যাও, গুনতা দিও, কাইল দিও। বেটিরে দিলাম তো ঠিক আছে, কাম নি দিলাইলো, 900 টেকা কিবা নু খুজলো দিলাম, একদম বেকার। আমারে ঘুরাইয়া দিলে। দিলাইছি, দিলাইছি। আল্লাহ বাঁচাইছইন তোমারে, ঠাকুভাইর বউ লাখান শেষরা মানুষ আমি আর পাইছি না। মেলু তোমার অত শেষরা আমি এখানে রইব। আমারে আবার বেরিয়েছিলা, এখানে আরো টেকা দেওয়ার লাগিয়া। খবরদার কইয়া দিলাম, ফিরিয়া পয়সা দিও না। বাবা, মামুনি বা? ওরে বাবা। ভালা আছো নি? ওরে আছি, আল্লাহ ভালা। কবে আইলা বাড়ি? আইছি, আইজ 4 দিন অই গেছে বা। আচ্ছা, ও বা, তোমার বাড়ি কিতা সারা ভালা আছইন নি? আর ইবার কিতা বিয়া শাদি লাগাই দিবা নি বা ভাইগনা? ও বেটা ভাইগনা, যদি বেটা তুমি বিয়া শাদি করো তে মামার লগে যোগাযোগ করিও, মামার আতো একটা কইনা বেটি আছে, খুব সুন্দর দে বাবা, আপেল ফেল। ওই বা, বাড়ির সারাউ ভালা, আর আমি আল্লাহর রহমতে ভালা। আর বিয়া শাদি করতাম বা, মনে মনে ইচ্ছা আছলো, কিন্তু ইলা বাটর কইনা বেটি পাইয়ার না। আর ই বেটা যখন কইরা, আই দেখমু বা, আপেল লাগতো না, ভালা আমল খাসলতি লাগে, আর কিচ্ছু নাই। আচ্ছা বাবা, ইটা কানো এখন ইবাদি? আর যাইতাম কানো রে বাবা, ও বার অইছে, ও বাদি যাইতাম। ইটা মাতিয়া লাভ নাই, আমরা গাঁওর মাঝে একলাউ খাউরি বার অইছে, বুঝছো না নি? গিয়া আগলা থাকি রক্ত, ওলা কারেন্টের রক্ত চুষে, ওলা চুষিয়া নেয় গিয়া। লউ খাউরি? ওই বা। ইটা কিতা কও? লউ খাউরি তো ডান্ডা মারি মারলে তে আর ডান্ডা, বিসমিল্লাহ কইয়া ডান্ডা মারি। আরে বেটা, এগু মারার মতো জিনিস না রে বেটা, এগু একটা আওরত, আওরত, বুঝছো? ও আচ্ছা, মহিলা? ও মহিলা মানে। আচ্ছা, কার কিতা, কিতা অইছে, কিতা ব্যাপার? কিতা কইতাম, আমরা গাঁওর যে ঠাকুভাই, তাইন বেটি এগু ইদানিং বিয়া করি আনছইন। কিতা কইতাম রে বাবা, বুঝছো তা নি, এগু টেকার পাগল কিতা কইমু, যেমনে টেকা নে আওলাদ দিব কইয়া নে, আর হারাম হতে দেয় না। ও জিকাই দেখো তোমার মামুরে কি অবস্থা, তাইন লইছইন 1300 গু টেকা। বিদেশ থাকি যখন বাড়িত আইছো, আল্লায় দিলে টেকা পয়সা কিছু তো না কিছু লগে আনছো। খবরদার বাবা, ই বেটির ধার লইও না, ই বেটিয়ে সারা গাঁও হারছে ঠগিয়া। আর আমরারও নিছলো, অবশ্য আমার এগুন দিলাইছে। আর অউ একজনর তো ভাই মিয়ার টেকা কয়টা লইয়া খুব আটিতরা, স্যান্ডেল তিন জোড়া ছিড়িয়া আছে। বাবা খবরদার, তুমি একটু সাবধানে চলাচল করিও। ও আচ্ছা আচ্ছা, তাইলে ঘটনাটা অলা নি, তাইলে তো ই বেটির দর্শন পাওয়া লাগে। কই পাইমু তানরে? ও বাবা রে, তুমি চিন্তা করিও না, বেটি লাগাল তুমি পাওয়া লাগতো নায়। বেটিয়ে যদি খালি খবর পাইলায় তুমি বিদেশ থাকি আইয়া লামছো না নি, তে বেটিয়ে পাতা হরাইয়া তুমারে তুকাইয়া বার করবো। ও আচ্ছা আচ্ছা, তে মামা যাও বা, আমি থুড়া আই। আচ্ছা রে বা, আরে কাম করিও, পারলে বাড়ি যাই এখন কোথায়, তোর মামি তো দেখি আই, আমরা বিদেশ থাকি আইছে বলে ইতা হলো, বিদেশ রাখতে না রে বাবা। ওই বেটা, যাইয়া ফাঁকানি যাই, আর আমি যেখান কইছি একটু বাবা হুঁশিয়ারে থাকিও, কারণ বেটি চলে পয়সা হামাইলে বারয় না বাবা। আচ্ছা, ঠিক আছে, আসসালামু আলাইকুম। পয়সা করি, ওরে কথা, কষ্ট করে রুজি করছো রে বাবা, খাবো লাগাই, খাবো লাগাই। না, যাইমু মামু, যাইমু বেটা। ভালা অইছে হুঁশিয়ার করি দেওয়া, এই বেটার টেকা নে, তে বেটি দিত না, বেটা বিদেশি তো। সিধা সাদা। ওই। ও বেটা, বাতিজা, ভালা আছস নি বেটা? কত আগে দেখছিলাম রে তোরে, ভালা আছস নি? চিনছি না গো, কে তুমি? কিতা ব্যাপার? আস্তে থাকি পথ আইয়া আগুয়াইলা, কিলা কিলা লাগে, কে গো তুমি? চিনছি না আমি। ও কিতা মাত মাতস বেটা বাতিজা? তোর চাচিরে চিনলে না? ওই রে বা, কিলা চিনতে? হুরুবেলা গেলেগি বিদেশো, আর অখন বড় অই গেছস, অখন আমারে আইয়া চিনলে না। হুরুবেলা তোরে কত কুলো কাখো লইলাম। চিনছি না রে গো। আচ্ছা, খা। ই কিতা কস বেটা? তোর বইনে হকল সময় তোর কথা মাতে, বুঝছস? আর তুই আমারে চিনলে না। ওহো, আচ্ছা, উত্তরবাড়ির। ওই, ওই। ওহো, কিতা গো, ভালা নি? আসসালামু আলাইকুম। আমি চিনি না। আছি। ও। কেমনে চিনতায় রে বাবা? গেছলায় গি বিদেশো, আর অখন আইছো, বড় অই গেছো, অখন চিনতায়। না রে গো, আমি তো চাচিরে ভুলি গেছো। না রে গো, ভুলছি না। আর তারা ভাই বইনতা ভালা আছইন নি সারা? ওই, ওই, আছে, কইলাম না নি, তোর বইনে হকল সময় তোর কথা মাতে। ওহো। খালি হে, তাই তো খুব ভালা পায়। ওই আর কি, আমার যেন ফুড়ি, খুব সুন্দর বুঝছস বেটা। দেখার বেলা একদম, কিতা কইতাম, পুরা নায়িকার মতো। হ্যাঁ, দেখতে একদম নায়িকা, টল ফিগার, চুল-উলও খুব লম্বা। পড়াশোনা আমি করাইছি, বুঝছস? বিএ পাস করছে ফুড়িয়ে। অউ সুন্দরর লাগি আমি বাড়ির থাকিও বার করি না। মানুষে বুঝছস না নি, আছইন না নি, আমরা পাড়ার যে নালে তালে ফুয়াইন, ইতায় বড় উকি ঝুঁকি দেইন রে বাবা। কিন্তু আমার ফুড়িগু তো অইন্য বাড়ি নাইও। কিন্তু তাইর খুব পছন্দ কেনে জানি তোরে রে বাবা। আর ওই তো হকল সময় আমিও যাই বাইরে, কেনে তোর তো চাচাও একটু বয়স্ক অই গেছইন, তাইন অখন বাজার হাট করতা পারইন না, আর ফুড়িগুরে বার করি না, অউ ফুলাইনর জ্বালায়। ও আচ্ছা, আচ্ছা, ও তাইর নাম তো মরিয়ম আছলো, আচ্ছা, তাইরে তো ছোট কালো দেখছি আমি, আর 4-5 বছর অই গেছে আমার বারা যাওয়া, আর তো আর দেখছিও না। আচ্ছা, যাইমু, একবার বাকাইয়া আইমু। আর পথ আটকাইলা তো, ডাক দিলে তো, আমারে চিন দিলে তো আমি যাই তুমার গেছে। কিতা ব্যাপার, কিতার লাগি পথ আটকাইলা? কিলা কইতাম রে বাবা। আচ্ছা, তুই তো বেটা নিজরউ আছস, তোর কাছে একটা দাবি করা যায়। ওই রে গো, দাবি করা যায়। তোর বইন অগুর, হ্যাঁ, অউ টেস্ট পেপার আরো কিতা কিতি লাগে, বুঝছস? সে কিছু টেকা শর্ট পড়ি গেছে, হকল টেকাও মিলাইলিছি, কিন্তু কিছু টেকা শর্ট পড়ি গেছে। অখন আর কি 5-7 হাজার টেকা লাগে। এর মাঝে আজকে রবিবার, ব্যাংকও বন্ধ। অখন কই তোরে পাইছি যখন, তে আর তুই তো নিজর মানুষ আছস, তোর কাছে দাবি করলে একটা আবদারটা মিটাইতে পারবে। ও, ইখান ঠিক আছে। তে 7 হাজার টেকা দেস না রে বা, কিতা করতাম ক, বইনগুর পরীক্ষা নু। আচ্ছা রে গো, তে যে অইছে। না, কই দিছো যখন, তে আর না দিয়া তো পারিয়ার না। আচ্ছা, দিয়ার। আমি জানি ওই সত্যর কাছে পাইমু যে। ওই না গো। ইগু কিতা বেটা? আমি তো কইলাম বেটা 7 হাজার দেওয়ার লাগি, ইগু কিতা দিলে? হায় রে গো সিধা বেটি, ইগু ডলার গো, ডলার। ইগু ভাঙ্গাইলে আমরার ইনোর টেকা প্রায় 42 হাজার অই যিবো করে। আর মনো করো, তুমার যা লাগে লাগাইলে, আর তো বইন এগু আছে, তুমি আছো, ইটা তো আর উরুখা লইয়া বড় করছো, আমার একটা দাবি আছে। সারা কাপড় চোপড় লইলিও, অসুবিধা নাই। ইতা কিতা বেটা? আমি কইলাম মাত্র 7 হাজার, তুই অত টেকা দিছস। আচ্ছা রে বাবা, তুই বাঁচিয়া থাক, বাঁচিয়া থাক তুই। আর ইয়ো তোর চাচায় টেকাগুন দিলাইবা, চিন্তা করিস না। ফেরতর হড়ি, বুদাইবা ঠেলা, এগু কত ছোট টেকা তুমি জানো না, এগু দুনিয়ার বুকুত ইতা কুনু টেকাও না, এগু লিলামি টেকা, বুঝছো? মাপটা পাইবা অখন, এগু না ভাঙ্গাইতে পারবায়, না রাখতে পারবায়, আর তুমি অখন পাগল থাকো। ওগো চাচি, তাইলে আমি যাই গি, আমার টুকরা তালা আছে। আচ্ছা রে বাবা, বাঁচিয়া থাক, বাঁচিয়া। আর হুন, তোর বইনে হাইঞ্জাবেলা ইয়ে করবো, সন্দেশ বানাইবো, আইস তুই, খাইয়া যাইস। আচ্ছা। আমিও থুড়া দৌড়ো আছি, বুঝছস নি? আচ্ছা। আই গিয়া, নানি। আসসালামু আলাইকুম। জানি শুনি রে গো, আমি তুমারে এই বুদ্ধি যাই। মাপটা পাইবায়। যাও গলিয়া যাও। জেল খাটি গেছে মাপ পাই। কিতা করো? কিতা করতা? কুনবায় কিতা করতা? কত ও, কাকু ভাই। আই, তুই আনতা কি? কাকু ভাই। কিতা ব্যাপারী তুমরা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বাবা, ওয়ালাইকুম আসসালাম। সারা দেখি এক লগে, কিতা ব্যাপার, কিতা অইলো? কইমু, কিতা লাগি আইছি? আপনার গিটার মারিত নি? দাদিরে ডাক দেও। ডাক দেও, ডাক দেও। ইনো বড় সমস্যা এগু আছে। কিতা ব্যাপার, কিতা অইলো? আমারে কও না, খালি গিটাইনর লগে দরকার, কিতা দরকার? কিতা ব্যাপার? আমারে এমরা না কইলে আমি কিতা বুঝ পাইতাম, কও বা শুনা। খাইছি রে, সারা দেখি এক লগে আই গেছইন। আর আইতা, কুনু অসুবিধা নাই। আমার কাছে তো 42 হাজার টেকা আছে। আর বারইয়া যাইতামও কুনবায়। ও ঠাকু ভাই, বুয়াইরে ডাক দেও। পুরা ঋণর ব্যাপার স্যাপার আছে, বুঝছো নি? বাক্কা মাত আছে রে ভাই, তুমার সারা খালি কওয়া অইছে না। তাইলে ডাক দেও, ডাক দিলে সারা হুনবা এমনেউ। ও, হিগুইন তো সাক্ষী আমি আছি, ওলা আনছলা। ইগুইন দেইন না, বউত দিন আমিও লইয়া, মোটামুটি ইগুইন লইয়া তারিখ অইছে। আর আমার গেছ থাকি কিছু নিছলা, আমার ইগুইন ফাই দিছি। আমরা আর কিতা কইতাম, তাইন তো অত সরলতার সুযোগ পাইয়া আর তো আমরার গেছ তনে নিছইন না, আর আপনে তো আর পরগনার মুরব্বি, দেখউক্কা অগুইন দেও এক লাইন করি। অয়, অয়, আমার টেকা অখন তো আপনারে কইলাম আরেকদিন রাস্তাত পাইয়া, অখন তো আপনে কিচ্ছু করলা না, অখন আপনার বউয়েও কিচ্ছু কইলা না, অখন আমরা তো বিপদো পড়ছি দিয়া, অখন কিচ্ছু করার নাই, অখন আইছি আপনার বাড়িত, অখন আইজকে আপনে দেইন সমাধান করিয়া ইটা। বুঝাইছি, আর তো সহ্য করা গেল না, সহ্য করা গেল না। চিন্তা করতরায় নি, মাথা উথা গরম করি ফালাই দিছে। কম ঋণ মাইলাম নি নিজে, অউ এক হাপ্তার ভিতরে বইতা বেশি পয়সা জমাইছি, ওটাতে ঋণ মারছি, আর সহ্য করা যায় না। হেই, খানো বে, হুনতরে নি? যা তো ঠাকু ভাই, যা তো রে বা, আবার লাগে না গিয়া, টেকা দুইটা দিলাম যে পাপ করলাম রে বা। তুমার একলা একজনর ভাল লাগের না, আর আমি যে একলা একজানি মানুষ, সারা গাঁও নালে খালি ঋণ মারিয়া। হেই, কানে দি যায় না নি আমি যে ডাকি? ও ভাই, আয় চাই। ও ভাই, আয় চাই। উগা উগা করিস না ভাই, আয়। ও ভাই, আয়। তারারে চিনস নি দেখ চাই? তারারে চিনস নি? হ্যাঁ? ওই, চিনতাম না কেনে? কিতা অইছে তুমরার? হ্যাঁ? তুমরা দেখি সারা আমার বাড়িত আইলায়। 1.5 টেকা পাইতায়, এর লাগি বাড়িত আইতায় নি ওলা? 1.5 টেকা পাইতা নি? 1.5 টেকা পাইতা নি? আইজ 6 মাস থাকি আসর বইটা বেশি বেশি আমি পয়সা জমাইছি, অগুন দি ঋণ মারছি। আমার জান কো জাগাত আছে নি? অউ যে তারা মানুষ যে আইছইন, চাইরগুর মাঝে তিনগে তোর গেছে পয়সা পাইতা, কিতা করতে তোর খিয়ালর মাঝে? সারা গাঁও যে তুই ঋণ করিয়া থইছস, হি? তোর দুধর গাই যেগু অগু বেচ, কাইল বিয়ানে অগু বেচ, অগু এক কাম কর, অউ যে ফুবর গাঁওর যে কামাল, কামালরে খবর দে, খবর দিয়া নিয়া গাই অগু বেচ, বেচিয়া পয়সা অগুন দে, তারার ঋণ মার, ঋণ মার, খাইবার আউনি চিন্তা করো, তুই কিতা করতে তোর খিয়ালর মাঝে গো? গরু বেচতায়? গরু বেচা লাগতো নায়। তুমরা কে কয় টেকা পাইতায় অখান চিনো নি? দেখো চাইন, তুমরা দেখছো নি জীবনে ইখান? দেখছো নি? ইখান অইলো 42,000 টেকা। কয় টেকা পাইতায় তুমরা যেন বাড়িত আইলায়? দেখি চাই, ও দে চাই, ও দে চাই। দেখো। 42,000 টেকা বুলে, হ্যাঁ? ইগু তোরে খরগে দিছে, ইগু তো, ইতা তো আচারর পয়সা। এই, কিতা কও তুমি? ইগু কিতা আচারর টেকা নি? ইগু আমার অউ ফুবর বাড়ির যেন শ্যাম বিদেশো থাকে, আইছে যেন, আমারে দিয়া কইছে ইগু 42,000 টেকা। আমারে ঠগাইলো নি? চিন্তা হচ্ছে। আমারে কি ঠগানি দিল? ঠগানি, হেই, হেই, তুই তো অইলে কি ঠগ? তুই অইলে শেষরা, বাটপার, মানষর লগে ঠগাঠগি করস, মিছা মাতস তুই, কাইল দিমু, পরু দিমু কইয়া, ইগু তো ডাকাইত রে, আস্তা গু ডাকাইত। ই শ্যামে দিছে, শ্যাম বুলে, ইগুর নাম শ্যাম না, ইগু বলাই। চিন্তা কর। দুইও ঠগ এখান অই গেছে। এখান অই গেছে কি? ওই যে মানে যে নাম বদলি লইছে তো। নাম বদলি লইছে। ই মানে যখন চুরর 10 দিন আর গিরস্তর একদিন, কত বড় বাস দিছে, তার মানে 42,000 কিতা দিছত তারে? তারে কিতা দিছত তোরে যদি লইবু? আমি তো এরে কইছি রাস্তাত পাইয়া, এর কাছ থাকি কই, এরে যে কইছিলাম আমারে 7,000 টেকা দিত, তে এ তখন অখান দিছে, দিয়া কইছে 42,000 নে ওর গছ আছি। ও, ইতা দাদা আওলাত, আওলাত, হুনো, আওলাত। আওলাত, না, নি আওলাত, আওলাত। ধরো, ওগু এক কাম করি, ভিজাইয়া তুইও তুইয়া, আর হাত দিন ওগুর পানি খাইও, ধরো, ধরো, ও নেও, অইছে, অইছে। যার লগে গেলা, আমি আর কিতা করতাম, তুমিও রাখি দাও। যার লগে গেলা, ওর কথা ওলা অইতো, ওলা অইতো। ওই দেখো ভাই, এখন আমরার লগে মাতো রে বা। বুঝাইছি, বুঝাইছি, বুঝাইছি। যার যত আছে পয়সা, খাইলে কাম করো, আমার তুরা ফুরসত দক্ষিতা করো ভাই, খাইল বিয়ানে তাইলে গরু গাই কইলাম না নি, আমি কামালরে খবর দিমু, খবর দিয়া আনিয়া গরু গাই বেচিমু, আমি দুধর গাই বেচিলিমু, তুমরার ঋণ আমি মারমু। ঋণ মারমু, আর ও খাইবার আউনি রে, কাইল থাকি তুমরা যদি গাঁওত দেখো, আমি কইলাম, ঠাকু ভাইরে নিয়া বান্ধিয়া মারমু। তুমরা কিতা করতা কও, ঠাকু ভাই আমার কথা মানতায় নি? ওই, ওই, মানছি, মানছি। তার তো কথা ফালানিও যায় না। ওই, ওই, আচ্ছা, ওই বল, আমরা কোন সারায় মানছি। তাইন একটা সমাধান দিছইন। ও ভাই, হুনো, সারার বাদে ইটা আমার ভুল অই গেছে। আমি নিজে নরম মানুষ, বুড়া মানুষ, আমি মনো করলাম বুলে, ও টুকটাক যদি ও ভাই হয় যায়, ওটা কাম কাজ যদি করে, ওটা আটায় যদি দেওয়া লইব, আর ও যে লাগাম ছাড়িয়া দিছিলাম, ছাড়িয়া দেওয়ায় ও ওটা করতে চিন্তা করতে খাসলত গেল না? বাড়িত কিবা গেছে তা করক, টাল্টি বাল্টি করক? বারা মানষর লগে করে চিন্তা করতে নি, খাসলত যায় না, মইলে আর আমল যায় না, আর দইলে। পয়সা করো কথা, বেটি মানুষ যাওয়া যাবে বলে, কোনো কিছু মানা করে।